โอ้ย ไฟดับครับ ไฟดับ อยู่ซื่อก็ดับประมาณตอน 3 ทุ่มกว่า เกือบ 4 ทุ่ม เพราะว่าลานเพลินนี้มาเล่นครั้งแรกก็คนหลายอยู่ แล้วก็ไปมาสะดวก ถือว่าอาจจะมีอุบัติเหตุบ้าง แต่ว่าคนหมอลำไม่ได้ออกงานโดน ไฟดับเลย พระเอกนุกเกอร์กับนางเอกพราวเพิ่งกำลังร้องกันเมื่อกี้เสียงดีมาก แต่ว่าไฟมาดับ เอา แฟนคลับก็นะ รอกันอยู่ ก็น่าจะมหรสพอัดอั้น บ่ได้เบิ่งหมอลำกันโดนครับ ก็บ่มีผู้ใดว่าหยังก็รอได้ครับ ไฟดับ เดี๋ยวรอสักพักนึงก็น่าจะมาปกติ ให้กำลังใจครับ สู้ๆ แต่ว่าเล่นในกรุงเทพครับ มันก็บ่มืดเนาะ ฟ้ามันก็สว่างอยู่ เพราะว่าในเมืองมันก็มีไฟมาซอยหลายอยู่ โอเค เดี๋ยวรอสักครู่นึง เดี๋ยวไฟก็คงจะมา คิดว่า แต่กระแสไฟพอหรือจังใดบ่รู้คือกันครับ โอเค ก็มื้อนี้นะครับ 17 ธันวาคม 2564 ครับ ลานเพลินนะ ซอยศิลาไทย 41 ก็เหมาะกับการที่จะให้หมอลำทุกคณะมาลงอยู่อนาคต เพราะว่าถือว่าโอเคเลยล่ะ คนมาหลาย น้องๆ เยอะครับ แฟนคลับ FC มาหมอลำหลายครับ แล้วก็ดีครับ